ปังป้ายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันอาทิตย์ตี้ 16 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเก้าเหนือ ขึ้นห้าค่ำ พร่ำว่าเป๋นวันอาทิตย์ก๋างเดือน เดือนพฤษภาคมนี่มีอยู่ 31 วัน วันนี้เป๋นวันเดือนเก้าเหนือ เดือนเจ็ดใต้ ออกห้าค่ำ ญาติโยมท่านตังหลาย เวลาขณะนี้ตี 3 กับ 13 นาที อุณหภูมิเจ๊านี้ 29 องศา ในเวลาตี 3 ป๋าย 29 องศา ถ้าใก้แจ้งมาก็เหลือ 27 26 ก็ต่ำสุดก็ 26 องศา แล้วอุณหภูมิสูงสุดวันนี้ก็ค่อนข้างจะฮ้อน ญาติโยม 38 องศา อยู่ตี้เวลาบ่ายโมงเป๋นต้นไป เมื่อตอนมาก็ยังฮ้อน ก็มีเมฆบางส่วน แต่บ่เถิงขั้นตี้จะมีฝน ศรัทธาญาติโยม วันนี้บ่มีฝนเนาะ ต๋ามพยากรณ์อากาศ มาปะกั๋นกับรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระ ครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ อาตมาภาพฮับผิดชอบวันอาทิตย์ วันจันทร์ วันอังคาร แล้วก็วันพุธ วันอาทิตย์นี่ 1 ชั่วโมง ตี 4 ก็เป๋นต้านพระครูวรธรรมนาถวัดหนองเหียง วันจันทร์ก็ฮับผิดชอบ 1 ชั่วโมง ตี 4 ก็เป๋นตุ๊ลุงโอธรรมะภาคภาษาไตใหญ่ วันอังคารก็ฮับผิดชอบชั่วโมงเกิ่ง ตี 4 เกิ่งเป๋นต้นไปก็ต้านพระอาจ๋ารย์สาธิต ตี้เปิ้นอยู่ลำปาง ส่วนวันพุธก็เกิ่งชั่วโมง ตี 3 เกิ่งก็เป๋นมรดกธรรมเมือง โดยต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง ในวันพุธ วันนี้ก็มาปะญาติโยมต้านสาธุชนตังหลายแถมวันนึ่ง หลังจากตี้ห่างหายไปสามเจ๊า คือเจ๊าวันพฤหัส ศุกร์ เสาร์ วันนี้เป๋นภาระหน้าตี้ตี้จะได้มาปะญาติโยม ก่อนอื่นนั้นก็ขอเจิญญาติโยมต้านตังหลายได้ไหว้พระแล้วก็ฮับปอนเสียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งฟังนอนฟังก็เอาความสะดวกสบายของต้านตังหลายว่า ต๋อนนี้ไปก็เจิญญาติโยมได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เฮามาปฏิบัติกั๋นต๋ามสบาย เอาตี้เฮาสบายใจ๋ คนตี้มีสติพิจารณา เอาปัญญามาก็ได้ประโยชน์ ได้ประโยชน์นัก สมัยก่อนนี่ ก๋านสวดมนต์ทำวัตร โดยเฉพาะอย่างยิ่ง เป๋นอุบายผู้ตี้ฝึกหัดใหม่ๆ ถ้าเฮาเข้าใจ๋ในก๋านปฏิบัติทุกคนแล้วก็บ่มีอะหยัง ศรัทธาญาติโยม ก็ปฏิบัติไป ประพฤติปฏิบัติ ถ้าเฮาได้ไปปฏิบัติรวมกั๋นในสำนักแต่ละตี้ เมื่อเถิงเวลาเปิ้นก็มาทำวัตร รวมกั๋น เป๋นกิจวัตร แต่อย่างบ่าเดี่ยวนี้ญาติโยมก็ทำกั๋น บ้านใผบ้านมันของแต่ละคนแต่ละท่าน สวดมนต์ปฏิบัติกั๋นตี้บ้าน สวดมนต์ทำวัตรฝึกหัดตั๋วเองตั้งแต่เจ๊า ต๋อนเจ๊าก็ดี ต๋อนแลงก็ดี เฮาก็ทำของเฮาเป๋นส่วนตั๋ว ผู้ปฏิบัตินี้ก็บ่เหมือนกั๋น บางท่านฟังแล้วเตื้อเดียวก็เข้าใจ๋ บางท่านก็จะต้องฟังซ้ำๆ ต่อไป บางคนชอบฟังต๋อนเจ๊า บางคนชอบฟังต๋อนบ่าย บางท่านชอบฟังเมื่อคืน ฟังแล้วก็ลวดนอนหลับไป บางคนก็ชอบเรียบๆ ง่ายๆ บางคนก็ชอบตี้จะต้องขู่เข็ญกิเลสสารพัดอย่าง ก๋านปฏิบัตินี้ก็เลยเป๋นอุบาย เปื้อจะอบรมจิตใจ๋ของเฮาหื้อสงบระงับ ต๋ามกำสอนของพระพุทธศาสนา ก็แล้วแต่อุบาย หื้อเฮาฮู้จักความประสงค์ของพระพุทธเจ้า ตี้เฮาเข้ามาในพระพุทธศาสนานี้ พระองค์มีพุทธประสงค์ ใค่หื้อเฮาในฐานะตี้เป๋นพุทธบริษัทตังสี่ ฮู้จักข้อปฏิบัติ หื้อพระพุทธศาสนานั้นมั่นคงยืนยงตลอดกาล ฉะนั้นญาติโยมอันเป๋นพุทธศาสนิกชน ทุกคนก็จะต้องอาศัยศรัทธา วิริยะ สติ สมาธิ แล้วก็ปัญญานี้เป๋นก๋ำลัง เปิ้นว่าก๋ำลังตึงห้าอย่างนี้เป๋นพละ พละห้าเป๋นพลัง ศรัทธาแปลว่าความเจื้อ ถ้าอู้ง่ายๆ ก็ว่าศรัทธาก็มีกั๋นหมดกู้คน แต่ว่ามีแต่ว่าบ่เถิง ญาติโยมท่านตังหลาย ศรัทธามันเจื้อ แต่ว่าจิตของเฮามันบ่ใค่เจื้อ มนุษย์ตังหลายก็บ่ใค่จะเจื้อกั๋น อู้กั๋นง่ายๆ ก็ฮ้องว่าบางทีเข้ามาในพระศาสนา ก็ยังบ่ได้เกิดศรัทธา ผู้มีศรัทธาจะต้องเคารพคารวะพระพุทธ พระธรรม พระสงฆ์อยู่เสมอ ต้องระวัง ระวังสิ่งตี้จะนำปาหื้อจิตนั้นไปกึ๊ดผิด ทำผิด อู้ผิด ถ้าฮู้จักผู้ปฏิบัติก็จะต้องบ่กล้าตี้จะทำสิ่งบ่ดี เพราะเจื้อว่าอันนี้มันผิด อันใดตี้ผิด ก็ฮ้องว่ามันเป๋นความมัวหมอง มันเป๋นความขุ่นมัวของใจ๋ เฮามาปฏิบัติ ประพฤติปฏิบัติเปื้อหื้อป๊นจากความขุ่นมัวของใจ๋ ปฏิบัติเปื้อทำหื้อใจ๋ของเฮานั้นสะอาดผ่องใส ถ้าเฮายังมีความผิดอยู่ ก็ยังบ่มีความบริสุทธิ์สมบูรณ์ มีความขุ่นมัวในใจ๋อยู่ เมื่อยังบ่ฮู้จักพระพุทธเจ้า ก็หื้อเอื้อเฟื้อศึกษา หื้อฮู้ อะหยังตี้บ่ฮู้ เฮาก็บ่ควรตี้จะเมินเฉย เป๋นผู้บ่มีศรัทธา เจื้อว่าผิดเป๋นถูก ถูกเป๋นทุกข์ ผิดเป๋นผิด แยกแยะหื้อดี อย่างนี้อะหยังตี้เฮายังหลงผิดอยู่ ก็ฮ้องว่าอันนั้นเฮายังบ่ฮู้จัก บ่ฮู้จัก เฮาก็ควรพิจารณาสังวรระวังสำรวมอยู่ตลอดเวลา แล้วก็อาศัยคนอื่น อาศัยครูบาอาจ๋ารย์ อาศัยก๋านฟัง อาศัยความฮู้สึกนึกกึ๊ดในก๋านปฏิบัติของเฮาเองมาเทียบเคียง อันนี้เปิ้นฮ้องว่าศรัทธา บ่ดีไปหันว่าเฮามีศรัทธา เฮาถึงเข้ามาปฏิบัติแล้วบ่ได้ทำต๋ามกำสอนของพุทธเจ้าอย่างจริงจัง อันนั้นฮ้องว่าศรัทธา แต่ยังบ่ถึงตี้สุด ศรัทธาต้องพยายามทำอันนี้ สิ่งตี้ยังบ่เรียบร้อยก็หื้อมันเรียบร้อย พยายาม ศรัทธาความเจื้อนี่ ต้นตอ เฮาจะต้องทำหื้อเกิดขึ้นได้ ถ้ามีศรัทธาแล้วก็มีวิริยะ มีความเปียร อย่างเฮาลุกมาเมื่อเจ๊า เฮามีวิริยะ มีความเปียร ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์มีวิริยะ เปียรตี้จะลุกขึ้นมาต่อสู้กับกิเลสความง่วงเหงาหาวนอน ญาติโยมก็มีความเปียร เปียรตี้จะปฏิบัติ ตื่นมาฟัง เปียรเปื้ออะหยัง เปื้อจะละข้อผิดพลาด พยายามแสวงหาตางตี้ถูกต้องเสมอ องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสสอนว่า เมื่อเฮาเข้ามาในพระพุทธศาสนาแล้ว ก็หื้อมีความเปียร หื้อเป๋นผู้ตี้ปฏิบัติอย่างสม่ำเสมอ ทำด้วยใจ๋ จะยืนเดินนั่งนอน จิตตี้ปรากฏอยู่ เฮาก็ฮู้ว่าเฮาทำอะหยัง เฮาก็ทำตรงนั้น พิจารณา โดยวิธีตี้เฮาปฏิบัติ จะปฏิบัติอย่างใดนั้นก็เฮานึกอยู่เสมอ เฮาฮู้จักความรับผิดชอบตั๋วเองอยู่ทุกขณะ ทุกเวลา บ่ว่าจะยืนเดินนั่งนอน อันนี้เปิ้นฮ้องว่า อัตตโนโจทะยัตตัง ยัตนัง จงเตือนตนด้วยตนเอง อันนี้สำคัญ เพราะว่าตั๋วเก่าตี้เฮาสมมุตินั้นก็มีตี้เฮาเนี่ยนะ นั่งเฮาก็เอาตั๋วเก่าตนนั่ง นอนเฮาก็ฮ้องว่าตน อะหยังตี้เป๋นตนน่ะ ตนเองเนี่ย เฮานั่งเฮาก็กึ๊ดอย่างใด ในเวลานี้เฮาทำอะหยังอยู่ เฮาก็ตวยผ่อตั๋วของเจ้าของ พยายาม ก๋านกระทำอย่างนี้เปิ้นฮ้องว่าวิริยะ วิริยะคือความเปียร เปียรตี้จะละความชั่ว เปียรตี้จะทำความดี บ่ใจ้มีความเปียรอย่างอื่น เปียรละสิ่งตี้ผิด ปฏิบัติหื้อเป๋นถูกนะ ของตี้บริสุทธิ์ฮ้องว่าเป๋นผู้มีความเปียร วิริยะรัมภะ วิริยะรัมภะ ปรารภความเพียร จะยืนเดินนั่งนอน ก็มีความปรารภอยู่เสมอ เยียะอย่างใด เยียะอย่างใด ความอยากของเฮาตี้มีล้นเหลือในใจ๋จะเบาบาง จะเบาบางลงไป จะมีความมักน้อยสันโดษ จะมีความหันชอบต๋ามทำนองครองธรรม อันนี้เปิ้นฮ้องว่า วิริยะรัมภะ ปรารภความเปียรอยู่เสมอ บ่ลืม เมื่อมีความเปียรอยู่ ก็มีสติ สติคือความระลึกได้ เมื่อเฮาอู้อะหยัง ทำอะหยังอย่างใด เป๋นผู้มีสติตื่นฮู้ ฮู้อยู่เสมอ เมื่อเฮามีสติฮู้ง่าย มันก็ฮู้เวย เมื่อมีสติอยู่ ถ้าจะเปรียบก็เหมือนกับสัตว์บางอย่าง อย่างแมงงน อย่างแมงมุม แมลงมุม หรือว่าแมงกำปุ้ง ตี้มันแป๋งฮังต๋ามอากาศ สายใยแมงมุม มันก็ผ่านไปผ่านมา มันขึงเป๋นตาข่าย เมื่อแป๋งเสร็จแล้ว ตั๋วมันก็ไปอยู่เกิ่งก๋างของฮังมัน นิ่งอยู่หั้น นิ่งสงบอยู่หั้นนะ มีสติอยู่ ถ้ามีแมงอะหยังต่างๆ บินผ่านสายใย มาติดอยู่หั้น แมงมุมมันก็มีความสัมผัสสะดุ้งฮู้จัก มันก็ตื่นมา รีบไป รีบไปจับสัตว์ตั๋วนั้นมาเป๋นอาหาร เมื่อเรียบร้อยแล้ว ก็ปิ๊กมาอยู่ตี้เก่า สงบ ทำความสงบระงับ มีสติฮู้ว่าอะหยังเข้ามาสัมผัส เมื่อมีอะหยังมากระทบแถม แมงมุม หรือว่ากำปุ้งนี่ก็ตื่น เพราะว่าแมงมุมนี่อยู่ด้วยสติ มันจ้องจะกิ๋นอาหาร มันระมัดระวังอยู่ตลอดเวลา เมื่อจับแล้วก็ปิ๊กมาอยู่ตี้เก่า อันนี้เป๋นวิสัยของกำปุ้ง ของแมลงมุม ตี้จับสัตว์ตี้มาติดสายใยเอามากิ๋น แมงมุมนั้นก็เหมือนกับจิตของเฮา จิตของเฮานี่ เฮาก็เอามาอยู่ตี้ก๋าง จุดก๋างของอายตนะ มีต๋า หู จมูก ลิ้น ก๋าย จิต นะ มีความฮู้สึกตื่นอยู่ บ่ว่าอะหยังจะมาสัมผัสตางต๋า ต๋าหันฮูป ก็ฮู้สึกมีสติอยู่ หูฟังเสียงก็ฮู้สึกมีสติอยู่ จมูกได้กลิ่น กลิ่นหอม กลิ่นเหม็น ก็มีความฮู้สึก ลิ้นได้สัมผัสกับรสชาติต่างๆ ก็ฮู้สึก ธรรมารมณ์ตี้เกิดขึ้นกับใจ๋ก็ฮู้สึก อันนี้ฮ้องว่าสัมผัส สัมผัสครั้งแรกก็ฮู้สึกเฉย ฮูปก็ดี รสก็ดี กลิ่นก็ดี เสียงก็ดี โผฏฐัพพะ ธรรมารมณ์ก็ดี เมื่อกระทบก็ยังบ่มีอะหยังเกิดขึ้นเตื้อ บ่กองกระทบปุ๊บ มีความฮู้สึกต่อไปแถม มันจะเกิดเป๋นกิเลส เมื่อเกิดกิเลสก็มีตัณหาตวย ตัณหาเป๋นราคะ โทสะ โมหะ มันจะมาเป๋นขบวนเลยนะ ผู้ปฏิบัติก็ฉันใดฉันนั้น ถ้าเฮาระมัดระวังสังวรสำรวมอยู่กับอินทรีย์ จะฮู้จักตั๋วต๋น ฮู้จักเจ้าของ ฮู้จักจิต จิตของเจ้าของนี่ว่า จิตเจ้าของนี่มีลักษณะจาใด ก็ฮู้จัก เมื่อเฮาฮู้จักจิตของเจ้าของแล้ว เฮาก็ฮู้จักตี้จะใจ๊วิธีสั่งสอนอบรมนะ ฉะนั้นตั๋วสตินี้ก็เลยเป๋นตั๋วสำคัญ เมื่อมีสติแล้วเฮาก็สังวรสำรวม ดึงเอาปัญญามาพิจารณาว่าฮูปเป๋นอย่างใด เสียงเป๋นอย่างใด เอาปัญญามาจ้วยพิจารณา อันนี้ฮ้องว่าสติมีคุณค่า เมื่อมีสติแล้วสมาธิตั้งมั่นเกิดขึ้น สมาธินั้นก็เกิดจากสติ แล้วก็สติสมาธิ ถ้าอู้เรื่องสมาธิ ถ้าว่าไปต๋ามศัพท์ เปิ้นก็หมายเถิงความตั้งใจ๋มั่น อย่างเฮาจะละอารมณ์สิ่งตี้ชั่ว สิ่งตี้บ่ดีนะ บ่หื้อมันมั่นอยู่ มันคลาย อันนี้เฮามีสมาธิหลายขนาด ตี้เฮาปฏิบัติกั๋นอยู่ตึงวันนี้ สมาธิคือนั่งแล้วหลับต๋ากำหนดอันใดอันนึ่งเป๋นอารมณ์ อย่างอานาปานสติ ตี้เฮาได้เกยปฏิบัติกั๋นมา คือเอาลมหายใจ๋เป๋นอารมณ์ เป๋นเครื่องหมาย เอาเป๋นจุดเด่นตี้สุด เป๋นจาใดเถิงเอาลมหายใจ๋มาเป๋นอารมณ์ เพราะว่าจิตนั้นมันมีอารมณ์หลายอย่าง หูฟังเสียงก็เป๋นอารมณ์นึ่ง จมูกดมได้กลิ่นก็เป๋นอารมณ์นึ่ง มันหลายอารมณ์ สิ่งตี้มันหลายๆ อารมณ์มันก็ฟุ้งซ่าน เปิ้นก็เลยรวมจุดมาอารมณ์เดียวเลย ตี้ลมหายใจ๋นะ อันนี้อานาปานสติเนี่ย หันชัดตี้สุด เป๋นของง่าย เพราะว่ามีกั๋นทุกคน เป๋นสากล ลมหายใจ๋นี่ เพราะว่าอะหยัง เพราะว่ามีอยู่แล้ว เฮานั่งเฮาก็หายใจ๋ ยืนเฮาก็หายใจ๋ นอนเฮาก็หายใจ๋ ดังนั้นก็กำหนดเอาสิ่งตี้มีอยู่ใก้ๆ เฮานี่ ตี้มีในชีวิตประจ๋ำวันของเฮานี่เป๋นอารมณ์ หายใจ๋เข้า หายใจ๋ออก เอาอันนี้เป๋นอารมณ์ เปื้อจะหื้อจิตมั่นในอารมณ์ คืออานาปานสติ บ่หื้อฟุ้งซ่านไปหลายอย่าง อารมณ์มันนัก แต่เฮาจะทำหื้อมันน้อย มีอารมณ์เดียว คือยกลมหายใจ๋เข้าออกมากำหนด พุทโธ พุทโธ หายใจ๋เข้าปุท หายใจ๋ออกโธ ก็ว่าจะเอาหายใจ๋เข้าป่องหนอ หายใจ๋ออกยุบหนอ นี่ก็ได้ สัมมาอรหังก็ได้ ตี้เฮาถนัด เอาไว้ในใจ๋ของเฮาอยู่เสมอ มีความระลึกอยู่ ฮู้อยู่ ตื่นอยู่ อันนี้ฮ้องว่าเอาลมหายใจ๋มาเป๋นอารมณ์ เมื่อเฮาทำไป หายใจ๋เข้าปุท หายใจ๋ออกโธ อันนี้หมายเถิงผู้ฮู้ เฮาฮู้อยู่ด้วยสติ สติของเฮาตื่นอยู่ ถ้าเฮาฮู้จักจิตของเจ้าของ มีสติอยู่ เฮาก็ฮู้ว่าจิตของเจ้าของนั้นบางทีมันกึ๊ดอะหยัง อะหยังเป๋นจิตเข้าไปหันชัด ผู้ตี้มีอำนาจปรับเอาอารมณ์ตังหลายนั้น ฮ้องว่าตั๋วจิตเนี่ย สมมุติว่าจิตหรือว่าใจ๋ ตั๋วตี้กำหนดฮู้ลมเข้าลมออกนะ ก็ฮู้จัก คนตี้ฮู้ลมเข้ามันออก อันนี้คือตั๋วจิตนี่ เฮาสมมุติว่าเป๋นตั๋วจิตใผตวยฮู้อยู่เสมอ เฮาก็ฮู้จักว่าใผตวยฮู้อยู่ ผู้ต๋ามฮู้อยู่ก็ฮ้องว่าจิตอารมณ์นั้น เป๋นอารมณ์จิตตี้เป๋นตั๋วจิต อันนั้นคือผู้ฮู้ก็คือผู้ฮู้ อารมณ์ก็เป๋นอารมณ์ เป๋นคนละต๋อน คนละคน คนละต้อน อันนี้เปิ้นก็เลยหื้อทำสมาธิ เมื่อเป๋นสมาธิมีอารมณ์อันเดียวกั๋นแล้ว จะหันจิตของเจ้าของ ปะแล้วนี่ลอ นี่ลอ มีนี่ลอ จิตเป๋นอย่างอี้ลอ เนี่ย อารมณ์เป๋นอันนึ่งอันเดียวกั๋นแล้ว ผู้ตี้ฮู้สึกอารมณ์มากระทบอย่างนั้นอย่างใดอย่างนึ่งอย่างสอง ก็ถ้าว่าเฮาบ่เป๋นสมาธิ เฮาบ่ทำสมาธิหื้อมีอารมณ์เดียวยืนยันอยู่ เฮาก็บ่ฮู้จักจิตของเจ้าของ จิตเจ้าของเศร้าหมองก็บ่ฮู้เรื่อง ผ่องใสก็บ่ฮู้เรื่อง อันนี้เพราะหยัง เพราะเฮาบ่ได้สั่งสอนจิตของเฮา พระองค์ทรงตรัสว่า ดูก่อนภิกษุตังหลาย ใผก็ต๋ามดูจิตของต๋น คนนั้นจะป๊นบ่วงของมาร บ่วงของมารคืออะหยัง คือรูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์นึ่ง อันเนี้ยเป๋นบ่วง ตี้จะผูกจิตของผู้ตี้บ่ฮู้ หื้อเข้าไปในอำนาจของมัน เข้าไปต๋ามอำนาจความเกลียด ความชัง ความรัก ความหลง ถ้าว่าเฮาฮู้จิตของเจ้าของอย่างนั้น แล้วเฮาก็มีสติอยู่ เฮาก็ฮู้ว่าอันนี้เป๋นอารมณ์ อันนี้เป๋นจิต ถ้าเฮาผ่อหันว่าอารมณ์เป๋นอารมณ์ จิตเป๋นจิต เฮาก็แยกมันออกเป๋นสองอย่าง เฮาก็ฮู้จักว่าจิตตี้ไปยึดมั่นในอารมณ์ อารมณ์นั้นเปิ้นฮ้องว่าโลก หลงอารมณ์ก็คือหลงโลก หลงโลกก็คือหลงอารมณ์ ใผเป๋นคนหลง จิตผู้ฮู้นั่นน่ะ ตี้มันหลง หลงไปต๋ามอารมณ์ ตี้ดีก็ไปหลง ตี้ชั่วก็ไปหลง สุขก็หลง ตุ๊กข์ก็หลง เอาตั๋วไปแตนว่าเป๋นตั๋วตุ๊กข์ ความเป๋นจริง จะตุ๊กข์ก็เพราะว่าอุปาทาน ขันธ์ทั้งห้าเป๋นตั๋วตุ๊กข์ เนี่ย ยึดในอารมณ์ตังหลายเลยก๋ายเป๋นเจ้าของ นะ ความเป๋นจริงนั้น อารมณ์ก็เป๋นอารมณ์ จิตก็เป๋นจิต มันคนละอย่างกั๋น เมื่อเฮาเข้าไปยึดว่าอันนั้นดี อันนี้สวย อย่างนี้เป๋นต้น บ่ใจ้ว่าหันแล้วเฉย หันแล้วมีอุปาทานมั่นหมาย ไปยึดมั่นถือมั่นเป๋นตั๋วเป๋นต๋น เป๋นเฮาเป๋นเขา อันนี้ฮ้องว่าไปติดบ่วงของพญามารตี้ผูก ความปอใจ๋ผูกไป ความบ่ปอใจ๋ผูกไป ความสุขผูกไป ความตุ๊กข์ก็ผูกไป ชั่วผูกไป ดีผูกไป อันนี้ก็เพราะว่าเฮาบ่ฮู้จักจิตเตื้อ บ่ฮู้จักอารมณ์เตื้อ ถ้าเฮาฮู้จักจิตของเจ้าของแล้ว อารมณ์ก็เป๋นอารมณ์ จิตก็เป๋นจิต คนละอย่าง ถ้าเฮาบ่ฮู้จักอันนี้ เฮาก็เข้าไปเป๋นเจ้าของของอารมณ์อันนั้น เฮาก็ต้องรับรองอารมณ์นั้นอยู่ ติดต๋ามอารมณ์นั้นอยู่ ถ้าเฮาหันอย่างอี้ว่ามันเป๋นจิต อันนี้เป๋นอารมณ์ เฮาก็ฮู้จักสอนจิตของเจ้าของ เมื่อเฮามีความสงบอยู่ ถูกอารมณ์เข้ามา เฮาฮู้จักว่าอันนี้เป๋นอารมณ์ อันนี้เป๋นจิต เปรียบง่ายๆ ก็คือมันอยู่ใก้กั๋น มันอยู่ใก้ชิดกั๋น เหมือนน้ำมันกับน้ำนะ ถ้ามันมีน้ำหนักต่างกั๋น จะเอาไปใส่ขวดเดียวกั๋นก็ได้ แต่ว่ามันบ่ได้ซึมเข้าหากั๋น จิตกับอารมณ์มันเป๋นอย่างนี้ ถ้าฮู้จักว่าอันนั้นเป๋นอารมณ์ อันนั้นเป๋นจิต จะหันจิตเป๋นจิต หันอารมณ์เป๋นอารมณ์ สักแต่ว่าอารมณ์เต้าอั้นนะ ศรัทธาญาติโยมต้านสาธุชน อันนี้ก็ฝากต้านตังหลายไว้เนาะ ผ่อเวลาแล้วก็ค้างแถม 15 นาที วันนี้ก็ต้านพระครูวรธรรมนาถ วัดหนองเหียงเนาะ เวลาตี 4 เป๋นต้นไป ต้านพระครูก็จะได้มาดำเนินรายก๋านหื้อกับญาติโยมเขาตังหลายได้ยินได้ฟังกั๋น ต๋ามลำดับไป อาตมาภาพก็มีเวลาอยู่กับญาติโยมเถิงตี 4 เนาะ หลายท่านก็ตื่นมาต๋ามเวลา บางท่านก็ยังบ่ตื่นเตื้อ ก็บ่เป๋นหยัง เวลามันตึงเจ๊าอยู่ เอานอนฟังก็ได้ นอนฟังไป ปฏิบัติไปตวย เผลอหลับไปพ่องก็บ่เป๋นหยัง ในช่วงเวลานี้ จิตได้พัก อ้าว ต่อไปนี้ก็หื้อท่านตังหลายได้ร่วมรายก๋าน จะสนทนาอู้จ๋าก็ขอเจริญปอนเนาะ วันไหนน้อยๆ แต่วันพูกก็มีแหมชั่วโมงนะ วันก๋านนี่ก็เมินน้อย ชั่วโมงเกิ่ง บางวันแต่ละเจ๊าก็อาจจะขาดไปพ่อง ก็คือญาติโยมเขาเข้าใจ๋ว่า เปิ้นอาจจะวันเว้นวัน หรือบางอันก็ ถ้าบ่ได้ไปตี้ไหนยังได้ ร่างก๋ายไหวก็ทุกวัน วันใดดูแล้วผ่อแล้วร่างก๋ายมันไหวก็วันเว้นวันอี้นะ ก็พิจารณาฮู้อยู่ ฮู้ตั๋วเองอยู่ ญาติโยมเขานี่ เฮาฟังสับกั๋นลอ สลับกั๋นลอ เปลี่ยนกั๋น ครูบาอาจ๋ารย์เปิ้นสลับกั๋นมาลอ เฮาตังหลายเฮาอยู่ตี้เดียว เฮาฟังอย่างเดียวลอ มัน อาตมาเขานี่นั่งนะ นั่งอู้นะ แต่โยมเขานี่นอนฟังอะ มันต่างกั๋นนะ อันนี้ต้องเกียมข้อมูล ต้อง โอ้ หลายๆ อย่างนะ อุปกรณ์ถ้ามันเอื้ออำนวยก็ยังแควนน้อย อินเทอร์เน็ตบ่มีปัญหานี่ ญาติโยมเขาก็มีปัญหา ลองบ่ได้ยินเหียสักเจ๊า เถิงเวลา 3 โมงก็บ่ออก 3 โมงป๋ายก็บ่ออก กำนั้นเอาละเน่อ กดโทรศัพท์อดๆ แล้วนะ โทรหาตนนั้นตนนี้ บ่ากองเถิงเวลาได้ยินแล้วก็ เอาละ ได้ยินละ สบายใจ๋อะ นอนฟังต่อ สักเตื้อก็เผลอหลับไป ตื่นมาแหมกำ โอ้ บ่ได้ยินสักกำ เจ๊านี้ก็มี ลองบ่ได้ยินแล้ว เอาละ บ่ว่าโทรกา บ่ว่าไลน์กา อดอัด อดอัด ก็แสดงว่าเปิ้นฟังกั๋นนัก เปิ้นติดต๋ามกั๋นหลาย ต้องขออนุโมทนาตวยเนาะ 0998366322 แถม 12 นาที บ่าเดี่ยวนี้ตี 3 กับ 48 ตี 3 กับ 48 นาที ญาติโยมจะโทรศัพท์เข้ามาร่วมรายก๋านก็ขอเจริญปอน เมื่อเจ๊านี้ฮ้อนอ่วมอะนะ ญาติโยมได้ 27 28 องศา ก็ถือว่าฮ้อนอ่วมอยู่นะ ถ้าเปิดพัดลมก็ยังแควนน้อย เย็นมา ถ้าเฮาเปิดพัดลม ถ้าเปิดตลอดก็บ่ค่อยไหวเนาะ ญาติโยมเนาะ เปิดพัดลม พยายามเปิดหื้อมันเหวี่ยงไปเหวี่ยงมา หื้อมันหมุนไปหมุนมา ถ้าเฮาเปิดจี้ก้าตี้ตั๋วเฮานี่ มันจะลำบาก มันจะบ่สบายนะ 0998366322 เจริญปอน อ้าว ป้อบุญธรรม ครับผม ชัยกาด หมู่เปิ้ง ใช่ วิทยุเนาะ มีศรัทธาตี้ต้านพระครูมาเนาะ ศรัทธาตี้ มีสติเนาะ ไหว้เจ้า วันนี้ขอผมมีความเพียรเนาะ ท่านพระครูเนาะ ครับผม ขอบคุณเจ้า ญาติธรรมทุกท่านตี้เป๋นตี้เจ้ากั๋นวันนี้ ก็เปิ้นก็มีวิริยะ มีความเพียรเช่นเดียวกั๋น มีสติสัมปชัญญะเนาะ นะครับ ก็ใค่ได้ดี ใค่ได้บุญนะ ท่านพระครูเนาะ เรียนเจ้า ญาติธรรมพระครูว่า เวลาหลับเวลานอน ต้องมีศรัทธา มีศรัทธา มีวิริยะ มีสติ นะ มีความเพียร มีความระลึกได้ดี ก็หาได้ยากนะครับ พระครูเนาะ นะครับ ก็ฮู้ใผฮู้มันนะครับ บ่ว่าสิ่งอะหยัง สิ่งดีสิ่งชั่วเนาะ เปิ้นก็ว่าจะเข้ามาหาเฮา อย่างบุญกับบาปเนาะ บ่ใจ้ว่าหันเฮาแล้วก็โดดเข้าใส่นะ บุญหันเฮาแล้วไปโดดใส่เฮาเนาะ บาปหันเฮาจะโดดใส่เฮาอีก ก็บ่ใจ้เนาะ ท่านพระครูเนาะ นะครับ ถ้าเฮาบ่เข้ามาหาเปิ้น เปิ้นก็บ่เข้ามาหาเฮา ถ้าเฮาเข้ามาหาเปิ้น เปิ้นก็เข้ามาหาเฮาเช่นเดียวกั๋นนะครับเนาะ ท่านพระครูเนาะ ทำดีก็ได้ดี ทำบ่ดีก็ได้บ่ดีนะครับเนาะ ท่านอธิบายได้ดีมากเน้อ ท่านเนาะ หลวงป้อก็เอาไปใจ๊กับชีวิตประจำวันนะครับ ท่านพระครู เปิ้น กำสอนของท่านพระครู เป๋นตี้จั้งตี้เปิ้งกับตั๋วเอง กับชีวิตตี้เหลือนี้นะ ท่านพระครูเนาะ เดี๋ยวบอกหื้อกำลังใจ๋เน้อ ท่านพระครูเนาะ นะครับ อนุโมทนา เน้อ ขอกราบนมัสก๋านและก็สวัสดีครับ สาธุ ป้อบุญธรรม เปิ้นอยู่หมู่เปิ้ง แต่ว่าก็ได้ยินเทปเก่า ป้อบุญธรรมจ๋ำเสียงได้อยู่ โทรหาตุ๊ลุงทองถามเรื่องต่อจานหานเฮือนนี่เหรอ ได้หลายสิบปี๋แล้วเหรอ ตุ๊ลุงทองอะ มีกู้เจ๊าเน่อ ตี้ 104 นี่นะ 8 โมงเถิง 9 โมง เทปเก่า ฟังก็ม่วนดี ได้ความฮู้ตวย คนละอ่อนโทรมาก่อน เดี๋ยวก็ปุ๊บเป๋นหนุ่มเป๋นสาวหมดแล้วก้า ญาติโยมเขานะ โทรหาเมื่อก่อน เป๋น 10 ปี๋แล้วนะ ปี๋ 48 49 แล้วเนาะ 49 59 โอ้โธ่ 10 กว่าปี๋แล้วเนี่ย 0998366322 เจริญปอน ขอไหว้สาครับ ท่านพระครู เอ้า ตังเมืองฝางเนาะ ครับผม พลบุญปั๋น มโนคร เมืองฝาง เสาหินครับ เสาหินเมืองฝาง ครับผม ครับผม ติดต๋ามฟังพระครูอยู่เน่อ โอ้ อรุณสวัสดิ์เน่อ วันนี้นะ ครับผม กราบไหว้สาครับผม อนุโมทนา เป๋นก๋ำลังใจ๋พระครูอยู่เน่อ สาธุ ป้อน้อยบุญปั๋น เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร สิทธิอภิวงศ์ ละปูนเน่อ ติดต๋ามฟังท่านพระครูตั้งแต่เจ๊ามาแล้วเน่อเจ้าเน่อ ตื่นมาก็ได้ยินเสียงน้ำเสียงธรรมก็ เฮาก็มีก๋ำลังอกก๋ำลังใจ๋เจ้า เจ้า ฟังอยู่เน่อเจ้าเน่อ ชัดเจนดีเน่อเจ้า โมทนา อันนี้ เจ้า แม่สุแก้ว ศิลาพร เจริญปอน ไหว้สาเจ้า ท่านพระครู ว่าจะใด ทำจิตหื้อนิ่งอย่างกำปุ้งเนี่ยนะ มันยิ่งได้ฮู้ตั๋วดีนะ เนี่ย จดจ่อนิ่งสงบอยู่หั่นน่ะ เอาว่าแมงดีมาติดสายใยมันน่ะ ดีละ ตา หู จมูก ลิ้น กาย ใจ เจ้า ชัดเจนดีเจ้า ไหว้สา เจ้า อนุโมทนา เวียงท่ากาน แม่จัน ท่ากาน สันป่าตอง เจริญปอน นมัสการค่ะ ท่านพระครู โทรจากไหน พอดี แม่โทรจากหางดงค่ะ หางดง แม่จะโทรมาขอบคุณค่ะ อ๋อ ขอบคุณพระครูนะคะ ที่ตื่นมาสอนธรรมะนะคะ เพราะว่าแม่ปฏิบัติอยู่ แล้วปฏิบัติแล้วมันดีกับชีวิตประจำวันทุกวันเนี้ยค่ะ มันดีมากเลยค่ะ มันได้ผลค่ะ อ๋อ เข้าใจ เนี่ย เอามาใช้ เนาะ ในชีวิตประจำวันได้ค่ะ การที่เราปฏิบัติเนี่ยค่ะ แต่ก็เลยโทรมาขอบคุณนะคะ ที่เอามาชี้แนะ สอนเนี่ยค่ะ โอ้ ฟังแล้วเข้าใจดีมากเลยค่ะ บ่เสียหลายตี้ได้ตื่นเจ๊าลูกเนาะ ค่ะ เออ เออ จะเป็นกำลังใจให้นะคะ ขอบคุณ ค่ะ นมัสการค่ะ สาธุ เนี่ย เออ ก็บ่เสียหลาย ตี้ตื่นเจ๊ามาอู้ บ่ได้อู้คนเดียว แล้วก็บ่เสียหลาย ตี้สถานีเปิ้นเปิด เปิ้นเปิดคลื่น เปิดเครื่องรับ แสดงว่ามีคนติดต๋ามฟังอยู่ นำปฏิบัติ ถ้าเป๋นช่วงตี๋ 3 นี่จะเป๋นธรรมะแนวปฏิบัตินะ วันพูกก็แหมชั่วโมงนี่นะ วันใดตี้มีเวลาเมินน้อยก็เอาเมินน้อย ถ้าอย่างวันก๋านเนี่ย วันก๋านนี่ชั่วโมงเกิ่งก่อนก็ ชั่วโมงเต๋มๆ อะ ถ้าอู้ธรรมะแนวปฏิบัติมันก็เพลินดีนะ ถ้าเฮาดำเนินจิตไปตวยนะ มันดื่มด่ำ มันไปของมัน จิตมันไป มันสงบดีอะ มันนิ่งดีอะ ถ้าเมื่อแลงก็เป๋นธรรมะคลายมาหน้อย เบามาหน้อย มาค่ำก็ไปแหมอย่าง เออ เมื่อแลงเบิดก็ได้มาอยู่นะ อาตมา 6 โมงป๋าย จัดตังเจียงฮายปู๊น เมื่อแลงเบิด เจริญปอน เจริญปอน ไหว้สาท่านพระครู อ้อ ป้อบุญตันเนาะ ครับ ป่าไร่ ฟังอยู่ตลอด สามยอด ท่านเน้อ สามยอด มันจื่นท่าน ทีนี้ ตี 2 มันตื่นแล้วนี่ มันจะมา โอ้ อย่างนี้แหละ ฟัง เออ ตนไปออก ตนนั้นออก ตนนี้ เนี่ย เปลี่ยนกั๋นไป ออก เปลี่ยนกั๋นมา ทุกตน ทุกองค์ โยมเขานี่สบาย นอนฟัง นอนฟังกั๋นไป ไปจังใดเฮาก็บ่ได้ไปแล้วล่ะเนาะ เอาเนี่ยกะ เอาวิทยุเนี่ยกะ เป๋น ถ้าบ่มีธรรมะนี่ท่านจะอยู่ โอ้ จะไป ยุ่งกะ ใหญ่จิกๆ ใจ๋หดหู่ เนี่ยนะ เนาะ ไปไหนก็บ่ได้ไป เฮามีธรรมะนี่นะ เฮา โอ้ย เฮาบ่ได้ อยู่บ่ได้อะ ไปตานตี้ไหนเนาะ อยู่บ่ได้ คนต้องมีธรรมะ ไปอย่าง ประคับประคองจิตใจ๋ ท่านเน้อ โมทนาเน้อ นี่ หวัง ป้อบุญตัน ป่าไร่ เจริญปอน ไหว้สาท่านพระครู อ๋อ อันนี้ป้อบุญมีเนาะ ครับ มาสามบุญแล้วลูกนี่ บุญธรรม สามบุญ บุญตัน แล้ว บุญมี บุญปั๋น โอ้ สี่บุญก่อนแล้วนี่ สี่บุญนะ พระเจ้าเนี่ยได้บุญแล้ว มีสี่บุญ ครับ บุญธรรม บุญตัน บุญปั๋น บุญมี เนี่ย ครับ เออ กำลังทำใจ๋อย่างปรุงเหมือนกัน เออ นะ เออ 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 ดี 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 ชัดเจนเลยท่านเด้อ ขอบคุณเน้อ สาธุ ครับ ป้อบุญมี อันนี้เปิ้นอยู่เมืองก๋าง เมืองก๋างจอมตอง ก่อนขึ้นอินทนนท์น่ะนะ เข้าปากตางน้ำตกแม่ก๋าง เลยห้วยตองสักไปหน้อย เข้าเมืองก๋าง ซื่อเข้าไปกับน้ำตกแม่ก๋าง ขึ้นอินทนนท์ไปเลย 0998366322 เจริญปอน เจริญปอน ติดแล้วเนาะ ติดแล้วเน้อ นะ ได้ยินอยู่ ไหว้สาเจ้าท่านพระครู โอ้ อย่างนานฮะ โอ้ นานออก โทรหายากนานท่านพระครูเจ้า ติดแล้ว อยู่ตี้ไหน อยู่ต้นเผิ้งสารภีเจ้า เออ ต้นเผิ้ง โอ้ ฟังตึงวันเน้อท่านพระครูเน้อ แต่โทรบ่ติดเจ้า สายบ่ว่างเนาะ เออ เออ เต็งหื้อหน้อย เพี้ยนเอาหื้อหน้อยเนาะ มีความเพียร เจ้า แม่ ธรรมะมันมีม่วนนะเจ้าเนาะ ฟังเข้าใจ๋ดีนะเจ้าเนาะ เออ เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้าเนาะ เออ จื้อหยัง ฮะ เจ้า โอ้ เออ ไปไหนบ่ได้ท่านพระครู เอาธรรมะ เออนะ จั้งตี้เปิ้งเนาะ ฟัง เออ กุศลพระองค์นะเจ้าเนาะ เออ เอา สาธุ เอ้า บ่เป๋นหยัง เอา สายสุดท้ายมีก่อ ค้างแหมนาที ถ้ามีจะลาละ ลาแล้วก็เวลาท่านพระครูต่ออาตมานี่ก็จ๋ำเบอร์เปิ้นดีๆ นะ จะไปโทรหาอาตมานะ ถ้าโทรหาอาตมาก็คนละต๋น เนี่ย เวลาต๋นไหนบอกเบอร์โทรก็จ๋ำ ต๋นนี้จื้อนี้เบอร์นี้เนี่ย เฮาเขียนจื้อเปิ้นแล้วก็เบอร์อะหยังเนี่ย สะเตื้อเฮาจ๋ำก็เบอร์นี้ จะโทรก็เบอร์นี้ แต่อันบ่ใจ้นะเนาะ อันนี้รายก๋านแต่ละต๋นคนละเบอร์ คนละต๋นคนละเบอร์ เบอร์ของแต่ละรูปบ่เหมือนกั๋น เอ้า อาตมาลาไปก่อนละ ท่านพระครูเปิ้นมารอท่า ปะกั๋นแถมใหม่วันพูกเวลาเดิมตี 3 แล้วก็เมื่อแลงบึดก็ 6 โมงนี้ฟังตางออนไลน์ เสาร์อาทิตย์นะ 6 โมงเถิง 2 ทุ่ม จัดปู๊น จัดออกตางเวียงป่าเป้า วังเหนือ ตางพะเยาปู๊นนะ 6 โมงวันเสาร์วันอาทิตย์ อยู่ดีมี